강아지가 기침을 해요. 강아지가 생활하는 공간에 먼지나 방향제와 같은 제품 등 강아지의 코를 자극할 만한 요소가 있다면 재채기나 기침을 하기도 해요. 이런 요소가 전혀 없는데도 계속 재채기나 기침을 한다면 건강에 문제가 있을 수 있어요. 강아지가 생활하는 공간이 건조하지 않도록 적정 습도를 유지하고 너무 춥거나 덥지 않도록 온도를 잘 맞춰주세요. 평소에 강아지가 충분한 양의 물을 마실 수 있게 해주세요. 환경을 개선해내고 재채기나 기침이 지속되고 콧물, 기력 저하 등의 추가적인 증상이 나타난다면 동물병원에서 진료를 받아야 해요.